ఇంట్రెస్ట్తో కలిపి వడ్డీలు కట్టుకుంటున్నాను. నా సమస్య ఏమంటే నాకు ఉన్న మూడు గుంటల నేల అమ్ముకొని మరీ తెచ్చి కట్టించాను. వడ్డీలు కట్టుకోలేకపోతున్నా. మిగతా డబ్బులు ₹6 ఇంట్రెస్ట్, ₹7 ఇంట్రెస్ట్ ఫైనాన్సర్ దగ్గర పోయి తీసుకువచ్చి కట్టాను. వాళ్ళు ప్రతిరోజు నాది ఇంటి దగ్గర వచ్చి చాలా నానా హంగామాలు చేస్తున్నారు. నేనేం చేసుకోలేనటువంటి పరిస్థితిలో కిరోసిన్ పోసుకొని చనిపోవాలన్న ఒకే మార్గం. ఇదే పరిస్థితి. ఇలా కాకపోయినా మా సభ్య సమాజంలో ఇలా బతకలేని పరిస్థితిలో ఈ దివ్యాంగుడిగా ఉన్నాను. నా యొక్క వికలాంగ తత్వం, నేను ఏ పని చేసుకోలేనటువంటి పరిస్థితి నాది. హీనంగా ఏ పనికి వెళ్ళినా కూడా ఎవరు చేదరించడం లేదు, ఇలా స్పందించడం లేదు. అలాంటి వ్యక్తిని నేను. ఇలా మోసపూరితంగా స్పందన కార్యక్రమంలో ఎస్పీ గారికి మా విన్నపం ఇచ్చాము. అతను మన అలిపిరి సిఐ దగ్గర దేవేందర్ దగ్గరికి మా కేసు రెఫర్ చేయడం జరిగింది. తక్షణమే స్పందిస్తారటనే సిఐని అడిగితే, మధ్యవర్తిగా మీరు ఒక సెటిల్మెంట్ ద్వారా పరిష్కరించుకోండి, మీ పెద్ద మనుషుల్ని మీరు తోడుకోరండి, వాళ్ళ పెద్ద మనుషుల ద్వారా పరిష్కరించి సామరస్యంగా పరిష్కరించండి అనేసి చెప్పారు. ఇప్పుడు పోయిన తెల్లత 7 గంటల నుంచి సాయంత్రం 10 గంటల వరకు పడిగాపులు కాసినా కూడా ఏమి స్పందించడం లేదు. మీరు వెళ్లి సెటిల్మెంట్ చేసుకోండి, మీరే మా దిక్కు అనేసి మా కాళ్ళు వేళ పడినా కూడా కనికరించే గుణం కనపడడం లేదు. ఇందు మూలంగా తెలియజేయడం ఏమనేది కనుక సీఎం కార్యాలయం వెళ్లి పెట్రోల్ తీసుకొని నా ఆత్మహత్య శరణమే అని కోరుతూ ఈ విన్నపం ద్వారా మీ విజ్ఞప్తి చేసుకున్నాను. నమస్కారం, నా పేరు ఎలమంద. ఇలాగ టీటీడీలో ఉద్యోగాలు ఇప్పిస్తారని చెప్పి మా దగ్గర బోడిరెడ్డి పూజిత గారు, వాళ్ళ భర్త అయినటువంటి సాయి కృష్ణారెడ్డి గారు, వాళ్ళ ఫాదర్ అయినటువంటి వెంకటరమణారెడ్డి గారు మా దగ్గర 4 లక్షలు, నా దగ్గర 4 లక్షల క్యాష్ తీసుకున్నారు. నేను 110 రూపాయల లెక్క అప్పు తీసుకొచ్చి వీళ్ళకి సమర్పించినాను. టీటీడీలో ఉద్యోగాలు అవుట్డోర్ ద్వారా ఇప్పిస్తామని చెప్పేసి తిరుపతి ఎమ్మెల్యే అయినటువంటి బొమ్మల కరుణాకరెడ్డి సారు, చంద్రగిరి ఎమ్మెల్యే అయినటువంటి శివిరెడ్డి భాస్కర్ రెడ్డి సారు పేరు ఉపయోగించి మా దగ్గర డబ్బులు తీసుకునేసి మమ్మల్ని మోసగించినారు. మాకు 2 కాళ్లు పనిచేయవు. నాకు 90% హ్యాండిక్యాప్ సర్టిఫికెట్లు ఉన్నాయి. ఏ పని చేయలేము. స్పందన ద్వారా ఎస్పీ గారి ఆఫీసులో మేము విన్నపం సమర్పించుకుంటే అలిపిరి సిఐ గారి దగ్గరికి వెళ్ళమని వాళ్ళు చెప్పినారు. ఇక్కడికి అలిపిరి